หรือให้ได้ข้อคิดซื่อๆ เด้อ ให้นัยยะ ให้ได้ข้อคิด แล้วพวกเฮา เพื่อหยุดหาจึงเห็น หยุดเป็นจึงรู้ หยุดดูจึงเข้าใจ จั่งซี้ ถ้าเฮาหยุดหา แสวงหา หยุดหาหยัง หยุดหาความสุข หยุดหา เฮาก็สิเห็น เห็นว่าความสุขทั้งหลายในโลกนี่บ่มีความจีรังยั่งยืน โลกนี้บ่มีเหตุ บ่มีปัจจัยอันใดให้ถึงความสุข ให้เป็นสาระ ให้เป็นแก่นสาร บ่มี นั่นแหละ หยุดหาจึงเห็น หยุดเป็นจึงรู้ว่ามันทุกข์ ทุกข์เพราะว่าความอยากเป็น อยากเป็นหยัง อยากเป็นผู้หูทิพย์ตาทิพย์ รู้วรกิจ เหาะเหินเดินอากาศ เป็นผู้มีฤทธิ์มีเดช เป็นผู้มีมากบุญบารมี มีอำนาจความนั้นความนี้ มันก็เห็นทุกข์ในตัวของในความอยากเป็นตั๊ว นั่นแหละ หยุดหาจึงเห็น หยุดเป็นจึงรู้ หยุดดูจึงเข้าใจเด้ เข้าใจรู้แจ้งแตกฉานในอนิจจัง คือสรรพสิ่งทั้งหลายทั้งปวงล้วนแล้วแต่ไหลเข้าสู่ความแตกดับ สิ่งใดเกิดสิ่งนั้นก็ต้องแตก ต้องดับ ต้องเสื่อมสลาย นั่นแหละ เรียกว่ามันจึงเข้าใจกระจ่างแจ้งในอนิจจัง ความบ่เที่ยงแท้แน่นอนของชีวิตคน ชีวิตสัตว์ ของภูเขา ของต้นไม้ ของดินฟ้าอากาศ แม่นบ่ล่ะ อากาศแต่ละมื้อเดี๋ยวร้อนเดี๋ยวหนาว นั่น นี่มันก็เห็นความบ่จีรังแล้ว เห็นบ่ เห็นอนิจจังแล้ว นั่นแหละ ถ้าเฮาเข้าไปยึดอันใดมันก็ทุกข์อันนั้นเนี่ย นั่นแหละ หยุดดูมันให้มันชัดแจ้ง สิ่งทั้งหลายทั้งปวงเกิดขึ้นเท่าใดก็ดับเท่านั้น นี่บ่แม่นจินตนาการเด้ มันอยู่ในโตเฮาเอง แต่ว่าเฮาบ่หยุดเบิ่งซื่อๆ บ่หยุดแสวงหามันซื่อๆ นั่นแหละ ว่าหยุดหาจึงเห็น หยุดเป็นจึงรู้ หยุดดูจึงเข้าใจ แตกฉานรู้แจ้ง เมื่อเข้าใจแตกฉานยอมรับ คำว่ายอมรับเป็นสัมมาทิฏฐิ เป็นความเห็นถูกต้องตามความเป็นจริงเด้ ยอมรับว่าทุกคนเกิดมานี่ แก่ ป่วย ไข้ ไม่สบาย พลัดพรากจากสิ่งที่รัก สุดท้ายไม่มีใครหนีพ้นตาย นี่ไหม มันยอมรับเด้ ยอมรับมันสิบ่ฝืน ให้เข้าใจตัวเองแบบนี้ ถ้าเข้าใจว่าตัวเองยอมรับ คนที่มีดวงตาเห็นธรรมคือคนที่ยอมรับความจริงเด้อ ผู้ใดก็เกิดมาแก่ เจ็บ ปวด ป่วย ร้อน หนาว หิว สุดท้ายก็ต้องตาย ถ้ายอมรับมัน มันก็บ่ดิ้นรนทะเยอทะยานในความอยากได้ อยากดี อยากมี อยากเป็นหยังดอก มันสิแค่ประคองชีวิตเอาไว้ ประคองชีวิต กินก็กินเพียงแค่ว่ายังอัตภาพให้เป็นไป บ่ให้เจ็บ บ่ให้ปวด บ่ให้หิว บ่ให้แสบ ส่ำนั้นหนึ่ง พอเป็นเครื่องอยู่ในการบำเพ็ญเพียร บำเพ็ญจิตของเจ้าของเอง นั่นแหละ กินก็เลย เครื่องใช้ คือผ้าห่ม ผ้านุ่ง ถ้าเป็นพระเพิ่นก็พิจารณาอาหาร เห็นบ่ พิจารณาอาหาร เฮาสิกินอาหารนี่เพื่ออะไรนี่ เพื่อยังอัตภาพให้เป็นไปเท่านั้นหนึ่งเด้ ให้มันแค่บำบัดความหิว บำบัดโรคเท่านั้นหนึ่งเด้ บัดนี้การใส่ผ้า พวกคนก็คือกัน ก็เอาไปเทียบเอาตั๊ว เฮาใส่นี่เพื่อปิดบังความน่าละอาย น่ารังเกียจ ปิดบังของลับก็ว่าไป เพื่อป้องกันแดดร้อนหนาวเหลือบยุง จั่งซี้หนึ่งเด้ บ่แม่นว่าสิเอามาประดับประดา เพื่อให้เกิดความสวยงาม เพื่อให้ผู้ใดมานิยมชมชอบ บ่แม่นแบบนั้น นี่แหละที่บทที่เพิ่นพิจารณาปัจจเวกขณะทั้งสี่ก็เลย เรียกว่าพิจารณาอาหาร พิจารณาเครื่องนุ่งห่ม พิจารณาที่อยู่อาศัย แม่นที่อยู่อาศัยคือกัน ถ้าว่ามันพอซุกหัวนอนตายได้แล้วก็เอาละนะ บ่ต้องไปดิ้นรนให้ผู้ใดมาเข้าใจว่าเจ้าของร่ำรวย มียศถาบรรดาศักดิ์อิหยังดอก นั่นแหละ เรียกว่าพิจารณาที่อยู่อาศัยก็ดี คนก็คือกัน ยารักษาโรค บัดพิจารณาตัวที่สี่ ยารักษาโรค คิลานะปัจจยเภสัชชะ เภสัชก็คือยานั่นแหละ ยารักษาโรคก็แค่ว่าบำบัดความเจ็บปวดนั่นเอง บรรเทาความเจ็บปวด แต่สิบรรเทาความตายบ่มีเด้ มีแต่สิตาย แก้ความตายบ่มี มีแต่บรรเทาความเจ็บปวด มันปวดหัวก็กินยาแก้ปวดหัวนั่นแหละ มันปวดขา มันปวดหลัง มันนั่นนี่ เป็นหวัดเป็นไอก็หาแนวมากินแค่นั้นหนึ่งเด้ คนที่ยอมรับสิบ่โวยวายฟูมฟาย คนที่ยอมรับความจริงนั่นแหละ สัมมาทิฏฐิ เห็นตามความเป็นจริงโดยธรรมชาติของมันเป็นแบบนั้น แบบนั้น ยอมรับ มันเลยบ่ฝืน มันเลยบ่โอดครวญ มันเลยบ่โวยวายเด้ มันสิเป็นธรรมดา หานั่นหานี่ ก็รักษาไปตามสภาพ บ่ไหวก็ตายเท่านั้นตั๊ว ยากหยัง มันบ่แม่นแนวหนีได้แหม นี่แหละปัจจเวกขณะ หมายถึงการพิจารณาอาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย นี่เป็นหยังเพิ่นคือให้พิจารณาหมู่พระก็เลย พวกเฮาก็พิจารณาได้คือกันตั๊ว บ่ต่างกันแหม แต่เฮาพิจารณาได้ คือยอมรับ และจั่งว่าแต่ละคนนั่นน่ะ ถ้าอยากได้ความจริง ต้องหันเข้ามาดูกายกับใจเจ้าของเอง ดูกายเจ้าของ เที่ยงแท้บ่นี่ ถ้าคนยอมรับอยู่แล้ว มันเข้าใจปั๊บโลดดอก อิหยังก็บ่จีรังยั่งยืน อิหยังก็บ่เที่ยง อิหยังก็บ่แท้ มีร่างกายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิดเด้อ ทุกชนิด จักสิเจ็บปวดมาแบบใด แบบใดก็ช่าง เสี้ยนตำก็ทุกชนิดบ่ มีดบาดก็ทุกชนิดบ่ น้ำร้อน ไฟไหม้ ลวก ทุกชนิดบ่ แล้วร่างกายก็เป็นภาชนะรองรับโรคทุกชนิดอีก โรคมะเร็ง โรคเบาหวาน โรคอิหยังอยู่ในนี่ นั่น มันเป็นตาอยากได้อิหยังอีกอยู่บ่ มันเป็นตาอยากไปเป็นอันนั้นอันนี้อีกอยู่บ่ มันเป็นตาอยากแสวงหาอีกบ่ มันอยากไปเกิดชาติหน้าอีกอยู่บ่ เข้าใจบ่ล่ะ ไปเกิดเป็นหยังในชาติหน้า มันก็เกิดไปป่วยนั่นแหละ เกิดไปเจ็บ เกิดไปปวด เกิดไปป่วย เกิดไปพลัดพราก เกิดไปตาย คือเก่า ตายเบิดเด้ เทวดาก็ตายเด้ อินทร์พรหมเขาก็ตายคือกันเด้ เขาหั่งหมิ่นเหม่ความตายยิ่งกว่าเฮาอีก รู้จักบ่ล่ะ โกรธไม่ได้ ลงนรกทันทีเด้ พวกนั้นน่ะ พวกเทวดานั่นน่ะ โกรธบ่ได้ เขาต้องระงับ คมกว่าเฮาอีก พวกเฮายังสูนมั่ง โมโหมั่ง บ่โมโหมั่ง ยังมีโอกาสเวลาได้เปลี่ยนแปลงและปรับปรุงตัวเองเด้ เป็นจั่งซั้น ของเขาวูบเดียวเท่านั้นเด้ ลงนรกทันที ทันทีเด้อ นี่แหละที่บอกว่า สังเกตเบิ่งเด้อ เวลาพวกเฮา เวลาใดก็ช่างที่พวกเฮาโกรธ เกลียด เคียดแค้น หวังทำลายเขา คิดนึกปรุงแต่งไป อยากจับผมมันมาสาก ตบปากมัน แข้วหัก เนาะ ปาดคอมัน เอามีดกรีดเลือดมันออกอยู่ดี เอาไฟลวก ถากหนัง ดึงเลิกหนังออกจักหน่อย เอาเกลือว่าทาจักหน่อย เอาบักพริกหว่านใส่นี่ เวลานั้นเจ้าของกำลังทำลายตัวเองเด้ รู้จักบ่ล่ะ นี่แหละที่บอกว่าโกรธ ไหลลงนรกพับทันทีเลยเด้ ถ้ามันตายตอนนั้น แต่ว่าเทวดาเป็นแบบนี้บ่ได้เด้ วุบเดียวลงเลยเด้ เฮายังมีโอกาสได้แก้ไข โอ้ กูคิดผิดตัวนี้โลด เนี่ย นี่แหละความต่างกัน เห็นบ่ ของเขาบ่ได้เด้ นั่นแหละ อย่าคิดว่าเทวดามันสบายหลาย ของเก่าเจ้าของเฮ็ดไว้นั่นแหละ เทวดาก็ดี รู้จักบ่ล่ะ แต่ว่าเขากินอาหารทิพย์จั่งซั้นจั่งซี้ ก็ทิพย์พวกเจ้ามาทานไว้นั่นแหละ ทานไปให้หยังก็ซ่าง มันบ่สูญหายดอก เอาข้าวให้นกให้หมูให้หมามันก็ได้คือเก่านั่นแหละ บ่ว่าหาให้แต่พระดอก แต่ว่าให้พระให้สงฆ์องค์เจ้าผู้ทรงฌานทรงศีลธรรมวินัยนั่น มีอานิสงส์ต่างกัน ตัวอาหารที่เฮาทานไปทั้งเบิด เป็นคือเก่า ยังคือเก่า นั่นแหละเอิ้นทิพย์ ทิพย์ก็ทิพย์เจ้าของทานไว้ พวกเจ้าทานกล้วย พวกเจ้าทานข้าวปั้นหนึ่งก็เป็นของใหม่ของสดอยู่พอส่ำนั้นแหละ นอกจากว่าพวกเจ้าสิทานด้วยใจบูด ใจบูดใจเน่า รู้จักบ่ โอ้ อันนี้กินบ่ได้ดอก เอาไปให้พระซะ นี่เอิ้นว่าทานของบูด ใจพวกเจ้าบูด รู้จักบ่ล่ะ แต่ว่าเฮาน่ะมีแจ่วบักพริก หรือข้าวปั้นหนึ่ง แต่ว่าอยากทาน อยากทานนี่ นี่ทานด้วยของบริสุทธิ์สดชื่น รู้จักบ่ล่ะ เฮ็ดจั่งใดได้ เฮามันทุกข์มันยาก เฮาเกิดมาเป็นคนจน เฮามีทานส่ำนี้ก็เอาส่ำนี้แหละ ก็ไปทาน นี่ ตัวนี้มันจั่งซื่น มันจั่งเป็นของสด มันมีอยู่เด้ ห่าลางคนเฮ็ดนั่นเฮ็ดนี่ใหม่มาแล้ว โอ๊ย กินบ่ได้ดอก เอาไปทานให้พระซะ ก็มีเด้ นั่นแหละของบูด เจ้าก็ได้กินบูดๆ นั่นแหละ อาหารบูด รู้จักบ่ล่ะ ของจริงเด้นี่ บ่ได้เว้าเล่นเด้ บ่ได้เว้าเทียบเปรียบเปย บ่แม่นว่าบ่ได้เป็นตามจริงเด้ ตามจริงเด้ อาหารบูด ฮู้อยู่ว่าบูด เจ้าหังไปทานจั่งซี้ ก็เป็น เจ้าก็ได้กินบูด เป็นจั่งซั้น นั่นแหละ อาหารสิดีสิเลว แม่นบ่ล่ะ บ่ได้ขึ้นอยู่กับอาหาร ขึ้นอยู่กับใจเด้อ คำว่าเลวนี่ คือจั่งแม้กระทั่งแป้งจี่ นางวิสาขาลาวเป็นคนทุกข์เด้ แต่กี้ลาวบ่แม่น เฮามาเห็นแต่บาดลาวรวย มันบ่แม่นเด้ ลาวฮ่ำน่ะ ฮ่ำน่ะ ฮ่ำคลุกกันกับข้าวเหนียวเรียบร้อยแล้ว แล้วก็ไปจี่ข้าว เอาเกลือโรยไปนำ ไปนำทาง พอดีไปเห็นพุทธเจ้ามา เฮาเป็นคนทุกข์คนยาก เพราะว่าเฮาบ่ได้ทานเนาะ เฮ็ดจั่งใดมื้อนี้โอกาสก็มีแล้ว พระก็มาให้เห็นแล้ว แต่ แต่ของทานเฮาคือต่ำแท้ เพิ่นสิสันให้บ่น้อ น้อนี่ คิดยาก เห็นบ่ แต่ว่าใจนี่มันเต็มแล้วนี่ มีอยู่สองเปียง ข้าวกี่ ตัดสินใจว่า เอ้า ตายก็ตาย อาหารของเฮามีเฉพาะมื้อนี้เท่านั้น ถ้ามันสิตายก็มันตายซั่นซะ เพราะว่าเฮาทุกข์เฮายาก หยังมามันเกิดมาเวียนว่ายตายเกิด เพราะความทุกข์ยากนั่นนี่เนี่ย ตัดสินใจทาน เห็นบ่ นั่นแหละผลทานของลาวจั่งส่งให้ลาวมาเป็นคนรวยเท่าซุมื้อนี้ เป็นจั่งซั้น นี่แหละ จึงบอกว่ามันบ่ได้เกี่ยวกับว่า คำว่าของต่ำนั่น จริงๆ มันบ่ได้ต่ำอิหยังดอก แต่ว่าใจของเฮามันคิด มันเลยกลายเป็นคนใจสูง จักว่าล่ะ พอแต่ลาวทานในมื้อนั้น ลาวก็รวยมื้อนั้นเลย แล้วก็รวยมาเท่ามื้อนี้อีก จั่งซั้น แต่หลายๆ คนที่ว่าน่ะ โอ๊ย กินบ่ได้ดอกสู ไป เอาไปให้พระซะ หั่นน่ะ นั่นของบูดแท้ จักว่าล่ะ รู้จักอยู่ว่ามันบูดมันเน่า หั่นเอาไปนะ มีอันใดใช้บ่ได้ อุ๊ย เอาไปพุ้นซะสู ผ้ากับผ้าจั่งซี้ ก็เอาไปซะสู เดี๋ยวบ่ได้เป็นบริสุทธิ์ใจเด้ จักว่า แต่ว่าถึงผ้านั้นสิเนื้อหยาบเนื้อเลวจั่งใดก็ซ่าง แต่ถ้าคนเต็มใจทานแล้ว ก็กลายเป็นเนื้อดีเอง นี่แหละ จั่งซั้น แต่ว่าแต่ละคนบัดนี้หันเข้ามาเรื่องของตน หันเข้ามาเบิ่งเจ้าของเองเด้อ ถ้าอยากได้ธรรมะของจริงของแท้ ให้เบิ่งกายกับใจของเจ้าของเอง อย่าไปเบิ่งออกนอก คือจั่งบอกแต่ละคนที่เข้ามาในศาลานี่ ถ้าบ่มีหน้าที่ในการถวายอาหาร เก็บโต๊ะเก็บนั่น นั่งเบิ่งเจ้าของ อดเอา จักบ่ ไปอยู่หม่องอื่นมันสิซุบซิบซุบซิบซุบซิบ มันสิเว้าพื้นนินทากัน เซงซางเซงซาง บ่ได้รู้เรื่องเด้ อยู่นี่ห้ามเปิดเสียงโทรศัพท์ ผู้ใดเปิดเดี๋ยวนี้ ด่าเดี๋ยวนี้ มึงแป้งขึ้นมาด่าเดี๋ยวนี้เด้ จักบ่ล่ะ คุยกันจั่งซี้ หันไปซุบซิบซุบซิบ กะซ่าง ข้อยกะด่าคือเก่า พวกเจ้านั่งอดเอา เบิ่งกูดู นั่งอด เบิ่งความคิดเจ้าของ มันคันปากยุบยิบยุบยิบนั่นน่ะ นั่นมันเป็นจิตในจิตแล้วเด้ รู้จักบ่ล่ะน่ะ เป็นสติกำกับจิตเจ้าของแล้วเด้นั่นน่ะ รู้จักบ่ล่ะ นั่นแหละ นี่ฝึกได้ตลอดเวลา เห็นบ่นี่ นั่งอดเอา มันอยากเว้า อยากเว้า ออกไปนี่ กูสิเว้าให้อีนั่นฟัง ให้อีนี่ฟัง แม่นบ่ล่ะ นี่มันซ้อมเจ้าของ มันถืกกด อดไป อดมา อดมา อดไป มันก็เริ่มชินตัว เริ่มกลับเข้ามาอยู่กับตัวเอง ตัวเองคือลมหายใจนั่นแหละ เริ่มมีสติรู้ตัวเอง กำกับลมหายใจไว้ และ หยุดหาจึงเห็น เด้อ หยุดเป็นจึงรู้ หยุดดูจึงเข้าใจ แต่ว่าจะหยุดภพหยุดชาติ หยุดทุกสิ่งอย่าง ให้หยุดอยู่กับลมหายใจเด้อ เนี่ย เป็นวิธีง่ายๆ หนึ่งได้ป่ะนี่ หยุดต่อภพ หยุดต่อชาติ หยุดคิด หยุดนึก หยุดความรู้สึกทั้งปวงได้ ความรู้สึกนั่นแหละคือภพ ให้หยุดอยู่กับลมหายใจ บ่ต้องไปแสวงหาวิธีปฏิบัติอันอื่นดอก อยู่ในลมหายใจเฮาทุกอย่างแล้ว ยกตัวอย่างคือพระพุทธเจ้าเฮา เพิ่นแสวงหา ลองผิดลองถูกมา 6 ปี คิดเบิ่งเด้อ 6 ปี บาดสิได้ 1 วันเดียวนั่นแหละ เพราะว่าเพิ่นหยุดดูที่ลมหายใจตัวเอง นั่น ไปอาฬารดาบสสอน อุทกดาบส ไปทดลองด้วยตนเองมั่ง แล่นจงกรม เดินจงกรม นั่งภูเขาหิมาลัย พวกเฮาบ่เคยได้ยินได้ฟังเทื่อเด้อ พุ้นไปนั่งแก้เสื้อแก้ผ้า นั่งเข้าสมาบัติในภูเขาหิมาลัยพุ้นเด้ หนาวหรือบ่หนาว อยู่จั่งซั้นแหละ อดเอา 6 ปี คิดเบิ่งแหน่ 6 ปีมันทรมานขนาดใด ทดสอบทดลองตัวเอง นั่งตากแดดก็นั่ง ยืนกำมือขาข้างเดียวก็ได้ เดินจงกรม กินขี้งัวขี้แพะ กินน้ำหยดเดียว โอ้ย มันธรรมดาเด้ เพิ่นหาเด้นั่นน่ะ หาจั่งใดก็บ่เห็นบ่ล่ะ บัดนี้เพิ่นก็อยากเป็นพระพุทธเจ้า นั่นแหละ หาเห็น เป็น พยายามหา หาให้มันเห็นทางสิได้เป็นพุทธเจ้า ทดสอบทดลองไปเรื่อยๆ นั่น สำเร็จสมาบัติ 8 ก็คือเก่า เอ๊ะ มันเป็นแนวใดนั่นน่ะ หยุดออกมาดูตัวเอง เห็นบ่บาดนี้ อยู่กับลมหายใจ 6 ปีกับ 1 วัน บัดสิบรรลุก็บรรลุ 1 วัน พู้นเพิ่นไปคิดเทียบของเพิ่นเอาเอง สมัยเพิ่นเป็นเด็กน้อย ไปงานนั่น แลกนาขวัญ งานแลกนาขวัญก่อนสิลงนา เนี่ย พวกนางสนมนมเนยทั้งหลายแหล่นั่น แล้วเอาไปตั้งไว้ ห่มหว้า นั่นแหละ เพิ่นยังอยู่กับลมหายใจเพิ่นเข้าออก เข้าไปฌานที่ 1 ที่ 2 ที่ 3 มั่ง เข้าไปที่ 4 มั่ง แล้วก็ถอยออกมาทรงไว้ เพิ่นเลยไปคิดเห็นหม่องหั้นเอง นั่น ไปคิดเห็นบางหั่นเด้ บ่มีไผสอนเด้อ มีผู้ใดสอนพระพุทธเจ้าให้เป็นพระพุทธเจ้าดอก ตามที่เฮาเข้าใจเห็นนั่น เขามาดีดพิณสามสาย เห็นเทวดาเทวทูตทั้งสี่มาแปลงเป็นคนเกิด คนแก่ คนเจ็บ คนตาย สมณะ บ่แม่น มันขึ้นในจิตของเพิ่นเอง จากการสั่งสม เป็นจั่งซั้น นั่นแหละ มื้อสุดท้ายเพิ่นก็เลยหยุดหา หยุดหา หยุดเห็น หยุดเป็นพร้อม มาหยุดดูรู้ที่ลมหายใจตัวเอง นั่น อยู่ในลมหายใจเรา สิ่งใดเกิดขึ้น หมู่ปรนิมมิตวสวัตตีมารทั้งหลาย ปรารถนาการบึมบั่มบึมบั่มมาธรรมดาบ่ แต่ว่าหยุดที่ลมหายใจตัวเดียวทั้งนั้น เห็นเบิดทุกอย่างเลย แต่ว่าจิตไม่คิดไม่นึก บ่คิดบ่นึก บ่ออกไปสร้างข้าศึกศัตรูกับไผเลยนี่ เห็นบ่ล่ะ พญาเขา พญามารยิงธนูมา หอกหลาวแหลม ปืนไฟ ฝนพิษ ฝนกรด สารพัดแต่สิเฮ็ดอยู่จั่งซั้น เพิ่นหยุดอยู่กับลมหายใจ เพิ่นเบิ่งอย่างเดียวเลย บ่คิดบ่นึกนะ เฮ็ดหยังเพิ่นบ่ได้ นั่น จั่งซั้นแล้ว นั้นสุดท้ายแล้วเขาแพ้หนี ปรารถนาการหนีไป บ่มีนางธรณีเด้อ สิบอกให้ บ่แม่นนางธรณีมามวยผมเด้ บ่ได้เกี่ยวกัน ถ้าเทวดาอินทร์พรหมก็ยังถือพระขันแสงเหาะหนีสู่วิมานของตน พญานาค หรือพญาสุบรรณบินเข้าสู่วิมานของตนอยู่ ภาษานางธรณีมันสิมีมาแต่ทางใด มันสิเอาฤทธิ์เอาเดชทางใด เพิ่นนึกถึงบารมีของพระองค์เอง เพิ่นนึกถึงที่เพิ่นเคยทาน เพิ่นเคยทานเลือดและเนื้อนี่มากยิ่งกว่า ทานดวงตามากยิ่งกว่าดวงดาวบนท้องฟ้าที่มองเห็นมั่ง เคยทานเลือดและเนื้อนี่ยิ่งกว่าแผ่นดินทั้งสี่มั่ง น้ำในมหาสมุทรทั้งสี่บ่ได้ประมาณด้วยการทานของเฮา เพิ่นน่ะ เพิ่นระลึกนึกถึงบุญบารมีของเพิ่นเองเด้ เพิ่นบ่ได้นึกถึงไผเด้ นึกถึงสิ่งที่ตัวเองทำนั่นแหละ พระโพธิสัตว์ เวลาเกิดเหตุการณ์หยังขึ้น บ่ไปนึกว่าซอยแหน่ ผู้นั้นผู้นี้แหน่เด้ กลับเข้ามานึกถึงสิ่งตัวเองกระทำนั่นเอง นั่นแหละ ตนแลเป็นที่พึ่งของตน นั่นแหละกรรม หมายถึงนึกถึงกรรมของเจ้าของเอง เฮาจึงสั่งสมกรรมดีไว้ตัว ถึงเวลามันแล้วมันสิออกเองดอก มันสิมาเองดอก มันมาเองเพราะว่ามันสั่งสมไว้ในจิตเจ้าของเอง นั่นแหละ หยุดหาจึงเห็น จึงเป็นจึงรู้ หยุดดูจึงเข้าใจ แต่ก็หยุดทุกสิ่งทุกอย่างได้ หยุดที่ลมหายใจของตัวเอง อยู่นี่ล่ะ เฮาสิเห็นเองดอก อิหยังก็เลย แต่เฮาสิไปคิดนำมันบ่นั่นแหละ เมื่อชนะมารได้แล้ว นั่น ก็บ่ได้อยากรู้ บ่ได้อยากเห็นก็เห็น นั่น เวลาช่วงแรก ปุพเพนิวาสานุสติญาณระลึกชาติแต่หนหลัง ไหลไป ระลึกไป เอ๊ะ ระลึกไป บ่สุด 20 30 40 50 อสงไขยไล่ไป เอ้า หาต้นไม่ได้ นั่นเห็นบ่ล่ะ คำว่าต้นกำเนิด จักกูเกิดตอนใด หาต้นไม่ได้ บัดนี้ลึกไปทางหน้า หาปลายไม่มีอีก น้อมเข้ามาหาเจ้าของเอง ก็คือชื่อว่าตรัสรู้เป็นพระ เรียกว่าอรหันต์ก่อน ต่อมาก็ตั้งว่าตรัสรู้สัมมาสัมโพธิญาณ เมื่อสัมมาสัมโพธิญาณแล้ว จั่งขึ้นว่าอรหันตวรญาณ ก็เข้าสู่พระสัพพัญญูตัว ก็รู้ทุกแจ้งทุกอย่างนั่นจ้ะ นั่นแหละ หยุดหาจึงเห็น จึงเป็นจึงรู้ หยุดดูจึงเข้าใจทุกสรรพสิ่งทั้งหลายเป็นอนิจจัง เป็นอนัตตาทั้งเบิด และหยุดได้ที่ลมหายใจตัวเองเด้อ เวลาที่ปฏิบัติที่ดีที่สุด ฮู้จักแล้วบ่ เวลาปฏิบัติ 2 ทุ่ม หรือ 4 ทุ่ม เวลาหายใจเข้ากับเวลาหายใจออก นั่นแหละเวลาปฏิบัติเด้อ เนี่ย เฮาบ่ได้เว้าโดยจินตนาการ บ่ได้เว้าปรัชญาผู้ใดใฝ่ฟังเด้นี่ นึกเข้ามาสู่ลมหายใจเข้าของเบิ่งดู แต่ก่อนมันมีแต่นึกหาผู้อื่น เดี๋ยวก็ฮักผู้นั้น ซังอีนี่ อีนี่ขี้ร้าย อีนั่นงาม บักนั่นเป็นตาซัง บักนี่เสียงดัง แม่นบ่ ลองนึกเข้ามาลมฮูดังเจ้าของเบิ่งดูบาดนี่ นั่นแหละสติน่ะ นึกเข้ามาลมหายใจเจ้าของนี่ นั่นแหละมันก็เห็นทุกอย่าง เป็นทุกอย่าง รู้ทุกอย่าง ก็รู้มันนี่นี่แหละ นั่นแหละ แต่ว่ามันสิถือเอาหรือบ่ถือเอาต่างหากล่ะ จึงบอกว่า ให้เข้ามาลมหายใจเถอะ การสิละสิ่งทั้งหลายทั้งปวง ละที่ลมหายใจเฮานั่นแหละ เพราะความรู้เฮามันมีมากแล้ว รู้แล้วก็ไปหาด่าคนซื่อๆดอก เนาะ รู้แล้วเอาไปด่าคนแล้วเทียบว่าเจ้าของรู้ เลยมีคำด่าที่เก่งกาจกว่า แม่นบ่ ห่างคนเอาคำด่าที่เก่งกาจกว่าเด้ เอาความรู้ตัวนี้ไปทำลายเจ้าของ เข้าใจบ่ล่ะ นั่นแหละ หยุดทั้งสิ่งทั้งหลายทั้งปวง หยุดที่ลมหายใจเฮานี่แหละ เอา พอ